فعن بريدة رضي الله عنه قال، މާތް ﷲ ރަސޫލުގެ ބުރައިދާ ކިބައިން ރިވާޔަތް ވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ، خط النبي صلى الله عليه وسلم خطوطا فقال، އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބިންމަތީގަ ރޮނގުތަކެއް އެޅުއްވިއޭ. ރޮނގުތަކެއް އެޅުއްވިއޭ. ރޮނގުތަކެއް އަޅުއްވާފަ ޙަދީޘް ކުރައްވަނީ، هذا الأمل، މިހިރީ އެދުންތަކޭ. މިހިރީ އެދުންތަކޭ، وهذا أجله، ދެން މިއިނީ އޭނަގެ އަޖަލޭ. فبينهما كذلك، އެގޮތުގަ އޭނަ އެ އެދުންތަކުގެ ތެރޭގަ ވަނިކޮށް، إذ جاءه الخط الأقرب، އޭނަގެ ގާތަށް އެންމެ ކައިރި ރޮނގު އައިސް އެ ޖެހެނީއޭ، އެބަހީ އޭނަގެ އަޖަލު. މާނަޔަކީ މީހާގެ އެދުންތައް ވަރަށް ގިނަ. އެ އެދުންތަކަށް އިންތިހާއެއް ނައިސް އުޅެނިކޮށް، އޭނަގެ އަޖަލު އައިސް މި ޖެހެނީ. އެދުންތަކަކަށް ނިމުމެއް ނާދޭ. އެދުންތަކަކަށް ނިމުމެއް ނާދޭ، އެދުންތަކަށް ނިމުމެއް ނައިސް އުޅެނިކޮށް، އޭނަގެ އަޖަލު އައިސް މި ޖެހެނީ. އެ ހިސާބުން އޭނަޔަކަށް ދެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ދެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. އެހެންކަމުން އަޅުގަނޑުމެން އެކަމަށް ވިސްނާ، ދުނިޔޭގެ އެދުން މަދުކޮށް، އާޚިރަތް ދުވަހަށްޓަކާ ބޮޑަށް އަޅުގަނޑުމެން ތައްޔާރުވާންވީ. އެއީ ދުނިޔޭގެ އޮތީ ފުރުޞަތު އަޅުގަނޑުމެންނަށް އާޚިރަތް ދުވަހަށްޓަކާ މަސައްކަތް ކުރުމުގެ. މަރުވުމަށްފަހު ދެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ އާޚިރަތަށްޓަކާ. ސުވަރުގެ ހޯދުމަށް މަސައްކަތް ކުރަން ފުރުޞަތު ވެސް މިއޮތީ ހަމަ ދުނިޔޭގަ. ނަރަކައިން ސަލާމަތްވުމަށް މަސައްކަތް ކުރުމުގެ ފުރުޞަތު ވެސް މިއޮތީ ހަމަ ދުނިޔޭގަ. ދުނިޔޭގަ ލިބިފައިވާ ވަގުތުކޮޅު ބޭކާރުކޮށް ނުލަންވީ.